아래 어느 날 가족들이 저 때문에 밤새 뒤척이는 걸 알게 됐어요. 자려고 누우면 저도 모르게 코를 곤다는데 아침마다 머리가 무겁고 하루 종일 집중하기가 힘들었죠. 그런데 자세만 바꿔도 이런 현상이 달라질 수 있다고 하더라고요. 특히 옆으로 눕는 습관이 코골이 소리에 영향을 줄 수 있다는 게 놀라웠습니다. 정자세와 엎드려 자기 각각의 차이, 베개의 활용법 같은 꿀팁이 더 많다라고 하던데 어떻게 하면 가장 편안하게 수면 자세를 바꿀 수 있을까요? 자세한 내용이 궁금하다면 마이메딕스를 검색해주세요.